హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు సుజనీ కుకింగ్ అండ్ బ్లాగ్స్. ఈరోజు అయితే సండే కదా, అందుకని కొరమీను పులుసు పెడదాం అనుకుంటున్నాను. నేనైతే చేస్తున్నారా, వీటిని శుభ్రం చేసిన తర్వాత నేను ఎలా చేస్తానో చూపిస్తాను. అంతకన్నా ముందైతే నా వీడియోస్ని చూడండి, ప్లీజ్ సపోర్ట్ చేయండి. సబ్స్క్రైబ్ చేయటం మాత్రం మర్చిపోవద్దు. షేర్ చేయండి, లైక్ చేయండి. చూడండి ప్లీజ్. ముక్కలని ఇలా శుభ్రంగా కడిగేసి పెట్టుకున్న తర్వాత అందులో కొంచెం పసుపు కలిపేసి వండుతున్నాను అనమాట. ఈరోజైతే కలిపి పెట్టమన్నారు. సరిపడా ఉప్పు వేసుకోవాలి. పసుపు, ఉప్పు, కారం కూడా వేసేసుకుని, కారం మీకు సరిపడా వేసుకోండి. నేనైతే 2 స్పూన్లు వేసుకున్నాను. దాంట్లో అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ వేసేసుకోవాలి. కొంచెం ఎక్కువగానే పడుతుంది అల్లం వెల్లుల్లి పేస్ట్ అయితే. అల్లం వెల్లుల్లి పేస్ట్, ఆయిల్ కూడా వేసుకోవాలి. ఆయిల్ కూడా వేసేస్తున్నాను నేనైతే. కొంచెం ధనియా పౌడర్, కొత్తిమీర, పచ్చిమిర్చి అంతా కలిపేసి కదా, అందుకని ఇవన్నీ ఇలా వేసేసుకోవాలి. ఇలానే వేసుకోవాలి. ఆనియన్స్ కూడా వేసేసుకుంటున్నాను. కరివేపాకు కొంచెం వేసుకోవాలి. కొంచెం ఫిష్ కర్రీలో వేసే మసాలా అయితే వేసేసుకుంటున్నా. కొంచెం ఇదంతా కలిపేసుకోవాలి. తర్వాత చింతపండు, మీరు ఎంత తింటే అంత పులుపు. నేనైతే కొంచెం ఎక్కువగానే వేసుకుంటాను. చేపల కూరలో పులుపే బాగుంటుందని నేనైతే చింతపండు రసం తీసి పక్కన పెట్టేసుకున్నాను. అదైతే వేసేసుకుంటున్నా. చింతపండు రసం కూడా పోసేసాం కదా, ఇదంతా కలిపేసేసుకుని ఒకసారి స్టవ్ ఆన్ చేసేసి పెట్టేసేసాను నేనైతే. తర్వాత మూత కూడా పెట్టేసుకుందాం. ఒక 5 నిమిషాలు అలానే ఉంచి తర్వాత మూత తీసి చూద్దాం. మూత తీసి చూద్దాం ఎలా ఉందో. ఎలా ఉంది ఒకసారి ఉప్పు, పులుపు సరిపోయిందో లేదో చూసి మళ్ళీ కొంచెం చాలకపోతే వేసుకోవాలి. కొంచెం పులుపు అయితే పడుతుంది. ఇంకా నేనైతే రసం వేసేసుకుంటున్నాను. చింతపండు రసం అయితే వేసుకున్నా. కొంచెం ఇలానే సిమ్లో ఇంకో 10 నిమిషాలు అలానే ఉంచుకోవాలి. ధనియాలు, వెల్లుల్లి, దాల్చిన చెక్క, ఈ లవంగ ముక్కలు, ఇలాచి ఇవి మొత్తం దంచుకుని లాస్ట్లో దించే ముందు వేసేసుకుందాం. ఒకసారి మూత తీసి ఎలా ఉందో చూద్దాం. ఇలా ఉంది కదా. 10 నిమిషాల తర్వాత ఇలా కొంచెం చిక్కబడిపోయింది గ్రేవీ అయితే. ఇప్పుడు దంచి పెట్టుకున్న పేస్ట్ అయితే వేసేసుకోవాలి. ఫస్ట్ నుంచి సిమ్లో పెట్టేసే ఉంచాం కదా, 15 నిమిషాల వరకు అలానే ఉంచుతూ ఉన్నాను నేనైతే. ఇలా కొంచెం గ్రేవీ చిక్కబడిపోయింది. తర్వాత వేసేసుకున్నాం కదా మసాలా అయితే. కొత్తిమీర కూడా వేసేసుకుని ఇంకా స్టవ్ ఆఫ్ చేసేసుకుంటాము. కొరమీను పులుసు అయితే రెడీ అయిపోయింది. ఇంకా తినేయడమే. చూసారా, మా కొరమీను పులుసు అయితే రెడీ అయిపోయింది. ఇంకా అన్నంలో వేసేసుకుని తినేసేయడమే. ఇంకా ఇలా చేయొచ్చు, ఇంకోలా కూడా చేయొచ్చు కర్రీ అయితే. వీళ్ళైతే ఈరోజు ఇలానే చేయమని చెప్పారు. నాకైతే ఇలా తినడం ఇష్టం ఉండదు, కలిపి పెట్టడం కూర ఇష్టం ఉండదు. నేను ఆనియన్స్ అన్నీ ఫ్రై చేసి అల్లం వెల్లుల్లి పేస్ట్ కూడా ఫ్రై చేసిన తర్వాత చేప ముక్కలు ఫ్రై అయిన తర్వాత వండిన కూర అయితేనే నాకు ఇష్టం. మీకు ఎలా ఇష్టం, మీరు ఎలా ఇష్టంగా తింటే అలా వండేసుకోండి. నేనైతే ఈరోజు ఇలా చేశాను. నా కర్రీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.